ปฏิบัติธรรมอยู่วัดน้ำทิพย์ ก็มีพระรูปหนึ่งมาบวชเป็นเณรอยู่ เพิ่นเป็นคนอิหร่าน เป็นพระอิหร่าน แต่นะเพิ่นมักศาสนาพุทธ พ่อแม่เขาเป็นคนอีกคนละ นับถืออีกศาสนาหนึ่ง แต่ตัวเพิ่นเองน่ะมักศาสนาพุทธ เพิ่นก็เลยมาบวชเป็นพระ เป็นเณรอยู่วัดภูสิงห์ วัดภูสิงห์ แล้วมาอยู่วัดภูสิงห์กับพระอาจารย์อยู่วัดภูสิงห์ อยู่วัดภูสิงห์นี่อยู่อำเภอขุขันธ์บ่ อำเภอขุขันธ์เนาะ จังหวัดศรีสะเกษ จังหวัดศรีสะเกษ เพิ่นก็มานั่นแหละ มาอยู่นั่นแหละ มาบวชเป็นเณรอยู่หลายพรรษาอยู่เติบ 4-5 ปีนั่นแหละ บวชเป็นเณร 2 ปี แล้วก็เป็นพระ ตอนนี้ก็เป็นพระละ ได้เป็นพระ 3 พรรษาแล้วล่ะ มันเป็นคนอิสราเอล อิสราเอลกับอิหร่าน ช่วงสงครามก็ โอ้ แต่ก็ดีนะ เพิ่นเว้าไทยค่อนข้างที่จะเกือบชัดแหละ เพิ่นมัก เพิ่นว่าศาสนาพุทธเป็นศาสนาที่ไม่เกลียดนะ เรียกว่าเป็นศาสนาที่ดีมากๆ เหมาะ เพิ่นก็มา เพิ่นก็เลยมาศึกษา มาร่ำเรียนวิชา เป็นคน เป็นต่างชาติที่มาอยู่ใต้ร่มโพธิ์ร่มไทรของพระพุทธเจ้า ของศาสนาพุทธเฮา ตอนนี้ เจริญพร